กุ๊กกั๋นผ้าลัด ลูกจะเอาติดเป๋นโหล เหมือนบ่โอติดเปือก เหมือนเรื่องติดควาย เก็บลงยาย มันคนปากกะตังอะบอกเอาว่ามาตังอย่าเป๋นนะคนนะนอนนะแม่งอะแนมมาปิ้งอะก่อนว่าตังอย่าเป๋นนะปิ้ง อย่าเอาไปติดนะปุ้งน้อง ก่อนไหนต๋ายเป๋นกับเก็บแมงป่อง อ้ายจะย่องก้าแก้มกับก้านี่นะ ตะกั๋นเอาไว้อะนั่งมาจะติดเป๋นปุ้งกั๋นผ้าลัด ลูกจะเอาติดเป๋นสาย เหมือนบ่โอติดเปือก เหมือนเรื่องติดควาย เก็บลงยาย มันกะสายบ่เมา มาฮักก้านาย อี่น้องกัญญาแม่เนียง เตียงห้าจะก้อยลงก้อยเป่า ก่อนแลน้อง เฮากับเฮาก็เหมือนดาวกับฟ้า เปิ้นมาเจียวน้ำหาก็ใส่ซาบาดแตง ต่างคนต่างฮักก็ต่างคนต่างแป๋ง จะหื้ออ้ายต่างแบ่งจะไปแป๋งละอ่อน โอ้ ได้ หากว่าหมาบ้านน้องมันบ่ต๋าย แฮ้งบ้านอ้ายตึงบ่บินมาฮ้อน ถ้าอ้ายเป๋น เฮเป๋นซ้อน คืออ้าย มาแล้ว เรียกร้องมานี่น้องเอ๋ย โอ้ อันนี้แม่เลี้ยงอย่าง แม่หม้อนะอ้าย ขอบคุณครับ แม่เลี้ยงอย่างน้อง แม่เลี้ยงอย่างน้อง น้องของแม่ ขี่เฮือก็เปื้อข้ามน้ำลึก กิ๋นแก๋งผักเปิ๊ก อย่าไปลืมผักบัง แม่เลี้ยงใจ๋ดี เปิ้นได้เอามาปั๋น ขอบคุณรางวัลเอามาปั๋นยื่นหื้อ ขอบคุณนักๆ หลายๆ บ่ได้ซื้อได้ขายเมื่อในงานครั้งนี้ ครับผม แม่เลี้ยงน้องกับแม่เลี้ยงหล้า จิม อันแลน้อง อันนึ่งแม่เลี้ยงน้อง อันนึ่งแม่เลี้ยงหล้า เจ้า ป้อสิฟังว่า ขอขอบคุณหลายๆ เจ้า อ้ายอย่ามาปั๋นกั๋นยา อี่นายกับสุวิทย์นะป้อใจ๋ แม่นกบ่ลืมแหว มาปะใส่อี่น้องกัญญา แม่เนี่ยมาเกียงพาเป๋นแม่นางจังแก้ว อันนี้แล้วบ่ว่าแก้วซ้อนแก้ว ข้าจะปาไปแอ่วบ้านจอง ขอบคุณน้องๆ นะครับ ว่าสีน้ำเงินเมื่อเดียวนะปักตักสีส้มสัน แล้วก็จะไปตักเสียงขาน เขาว่าล้อมล้อ เพราะว่าเหล้าอยู่ในปาก ก็เปลี่ยนอาการลั่นกิ๋นกั๋นนะคนน้อย อ้ายก็ลักมาเต๋มใจ๋ ตั๋วป้อใจ๋บ่ใจ้เป๋นแหนเป๋นน้อย เป๋นตุ๊กะ จี แลน้อง กำโบราณก็คนเฒ่าว่าไว้ ว่าใด แม่นอยู่ป่าไม้มันยังฮู้ได้กิ๋นปี๋ เต้นนะ ถ้าป้อใจ๋อ้ายเขาเป๋นปี๋ ละพญาตั๋วดียังฮู้ได้กิ๋นเผิ้ง เห็นแล้วก็ตึกตี้เห็น เถิงขีดกฎเก๋ณฑ์มันยังต๋ายถูกเกิง เป๋นบับเป๋นบังมาเลิกอยู่หั้นเอิงเมือง เป๋นตี้เล่นป่าตองป่าเลิง ข้าวสารติดแก็บยังเอาด้งมาปัด ข้าวสารเป๋นหัดก็ยังมาฮ้อนด้วยเหิง นกป่าบินป่าจ้างกำปีกเหิง เป้าบินเหลิงเป๋นตาลมมาต้อง เปิ้งใจ๋จะหวามหื้อหวามตัดแก้ว โอ้ มันว่าตั๋วจะโจกหื้อโจกตัดลูกตอง โอ้ กิ๋นเต๊กะนี่ จิม แลน้อง อ้ายก็อู้เต๊ อ้ายก็ตึงแอเต้า เจ้า อ้ายบ่เจ้ายังคนแก้ว อ้ายอยู่แจ้วเมืองฝาง บ่อน้ำมันนี้บ่ไก๋กั๋น เจ้า น้องสายเมืองฝาง แม่อ้ายเจียงใหม่ ได้มาปะใส่อี่น้องกัญญา ผ่อหน้าผ่อต๋า ก็งามน้องคอย โอ้ มันก็งามเกิดตะกี้แถมม้อย ขึ้นมานี้น้อย อ้ายก็จงแหวงแง งามเหลือปี๋แล้วมันเนาะ งามเหลือปี๋แล้วปี๋ซืนแต๊ เจ้า เมื่อใดอย่ามาปะ เมื่อใดอย่ามาปะแต่งผัว ปะงามจะไปว่ามันหยัง จะได้เฮามาปบใส่น้องคนงาม ตั๋วนงลำยังรับรองได้ ควายหายแห้วมันก็ต้องใส่กัง เป๋นก๋านเล่าว่าก็ตนกุมารพี่น้อง จี โอ้ย แม่ปิ๊กมาแล้วกะครับ แหละน้อง ปิ๊กมาปากก้องได้ก็ว่าเฮาแค่เป๋งข้า คนมาปากไอ้บ้าก็มือจะได้บ่แห้ว เปิ้นว่าป่าแห้งแล้วมันมาใก้ปากแมว แมวก็กิ๋นเขาก็ว่าแมวง่าว เปิ้นเลี้ยงควาย ก็เอาไว้ไถ แขวนคอใก้ต้นผักแขวน โอ้ย ลุกก็ต่ำ ฮั่งก็สูง ปากจูนก้นแงน หน้าขาวเหมือนแป้ง เป๋นนักหนานำแก้งหม้อ หยุด อะหยัง ห้ามว่า อะหยังก็ ห้ามว่า ตะกี้ตั๋วว่ากำหยาบ ว่าเมื่อใด ตั๋วว่า อะหยังก็ ฮะ อะเดี๋ยวๆ เฮ้ย ก็ข้าหลอนไปกะ เออ มันว่ากำบ่สุภาพนะ อีแม่ ปรับมันเลยเนอะ ใจ้ได้แม่ เฮาก็ว่าหลานไปผ่อกะท่องสองคนก็ โอ้ เฮาก็ไปได้ พูดกำซอมออกเลยแม่ว่า ไปได้ ห้ามว่า เออ แล้วเก้าก่อนเนาะ กะ เออ เออ อันอย่างอี้นี่เป๋นสาวแต๊กะ โอ้ ก็เป๋นสาวเนี่ยกะ ก็แต๊วะ แต๊กะ โอ้ย บ่ใค่เจื้อเว้ย แหม อีแม่เจื้อก่อเจ้าว่าน้องเป๋นสาว อีแม่ไปเจื้อเนอะ เนี่ย แล้วเป๋นสาวเมื่อใดล่ะอันน่ะ ใค่ฮู้ว่าเป๋นสาวเมื่อใด เออ พรุ่ง นี้น้องจะเป็นสาว บอกข่าวให้รู้กันที โอ้ จะไปลงหนังสือพิมพ์ไทยรัฐ จะไปวัดสวนสัตว์ จะไปออกทีวี หน้าอกน้องละมี 24 เอวน้องละมี 24 สะโพกพอดี ตะนี้มี 4 กิโล ตะนี้มี 4 กิโล โอ้ เป๋นไร แบ่งกับพ่อง กั๋น เต้อย่าหาข้าวเฮ้ หยัง เต้เจ้าปี๋ไปเลย นี่มี 4 กิโล เออ บ่ตันละ เมาเล่นโทรศัพท์ หักก้าตั๋วเดี๋ยวนี้ เอาหักเอาไปเกิ่ง หักออกไปเลย แม่ โอ้ย ว่าหลานเป๋นน้องเหย สูมา จ๊ะ ตั๋วสูมาตั๋วเขา โอ้ มันเป๋นเรื่องธรรมดาเนาะ ไอ้ เนาะ เรื่องธรรมดา พ่องสองคนก็เฮาบ่ตันว่าหรอก เออ แล้วไอ้เป๋นบ่าวแต๊เนี่ย เนี่ยบ่าวแต๊